துதுங்கான் மீன் மன்னாவாய் கொத்துய் கோம் அனிபாவாய் நம் ஜேக்காய் RVA காங்குயிலும் தயனாவாய் கங்கி பாய மங்பி நம் ஜேக்காய் மிமி கோ RVA tu ngoi min dan mang gong covid 19 na amok thai gui la ami yoi tu na gui khila pi ti ki ji a among gui chu mi ngai ko tu ngoi min dan mang gong covid 19 facility quarantine nong ami m dona khang shik ma kip lo pi ji a ka ki ngami gui chu min ta shun helong do ni athaka tong athaka ti gui yu thai gui une me om thak gui a ka ki tu ngoi yong khut le min dan mang gong covid 19 om le me hu chu khang shik thum lo pi ji a ka ji min dan mang gong te do na gui mi ban no mi ngai lo na pi ti bai phi chu lo ki yai gong mong wan ki hunung ka gui no ami pian lo ne bi lo bai ak tung a omung ima om ne bi lo bai gui a om ka kung khang kang toi kang bu men ne bi lo te tun bai phi chu ya ka ki tu bai covid 19 mo chen ki phoi nim ba mai tu na ia na ngai tu ai tu chu ki ko wai ak ka nam bo ki ni hai na te ton ne na mi ni bi lo ki thi na mi bo ni जो खंगवे मामो इ इ एम इ वाई इ एम ओम गा नम थिन जो थिने जेंटा अता थिंसुंग आ सिनसिम थाक के सिनसिन नेमा इबो तावन नम चुइ नो तुंग ता दा न जे गु फिमि तुंग ता तु ने तेचा उ खोटा फिमि सि पियो ने तेचा ता या ने मम दुख खा जिने कम थेम गान तु जि कोविड 19 न फो आ मिनदा मांग गो अमि जे तु ना गु फि क्रिलोपीति गने जिने फि पियन जि गु यान डाउन गनो तु ngo ये खुथे အမေ့ရဲ့တုံနာကိုချုပ်ဖြောက်မှောင်ကတော့ဖြတ်ခုကခွတာဟန်ကိုင်ကနေချင်းနေဖြစ်ပြင်ကြည့်ဝေးမင်တမျိုးမစေယုံအမေ့ရဲ့တုံဂူလာအချိုရနော်အပြင်းတွင်ရှိချာနာဦးယုံရှင်းနာပြင်ကြည့်ဝေးနေတုံရဲ့ဆလော့နဲ့ခေခေခံတာနေတိကလက်ကတော့ရာတိကလက်ကတော့နေစကောမကမမနက်ပြင်းလောက်ကိနော်စန်ထနိုင်မနေပိုင်ရနေမြွေကိုမဟွန်းပိုင်ရနေမြွေကိုအချီလို့ကျွတ်တယ်မနေ့ပိုင်ကြည့်တယ်ကမပြောင်းမော။ကျွန်တော်ကတော့ဖီတမမိုဟန်လမ်တော့ရောက်ပါကိနော်ဖီ။အဲလိုခါကျူတနေချာတည့်ရဲ့ချာယံယူပါယံပြင်ချင်။ဒါအမရှယူအဝန်အကြခါမတ်။အမရှယူကိယူကိကယူကိနော်အကြခါခိုက်တယ်ချမ။အိုးအထဲဆိုင်ဝင်ကျွမမအမေယူမှာခိုင်းနေတိတ်ပါခွေ။ဟောအတင်းကျအမရှကယူထကဲမတ်နော်ငါနာကိနော်ကျူအနောင်းရဲ့ခက်တွေ့မ။ဟုတ်ဟုတ်။ဒါချင်းကြတီချာကမ်ဤကပြင်ကွေမ။没变刚拍起，那广东那广东空间的全部拿过来了吧？俺们那边开工白开白加拍。公司的利益最重要不多吧？公司吧，重要不多吧？利益算先比较。像准备啊，因为那 COVID 呢，才搞落吧，可能没。是你们越看，一一没看，落那这多那些手机打呢？俺那里个打吧，叫嘛？ตัวนี้ป้าเขาก็จะแบบยีกี่พี่อักตาปิดกันไหมจะกันนะตาเคลอกกี่พี่อักตาเก่งสิเนี่ยก็เนี่ยจริงนะเอี้ยนเป็นจุดเถอะอู้นอพี่เห็นโควิดในที่นะขานะอีเอี้ยมีอมอีไว้จะเอี้ยนเป็นจุดเถอะวันเนาะอุ้มเพื่อนยังตาวอยู่หิงกับกูไหมอันยาก็ไว้นิคายจะไม่ก็เป็นเล็กตัวเป็นแรงในมิงไงบาวายาอมองวิเลจู CNLD ปาดิองกวีสิลิจิโคเรนจิงองอมจีฮะ CNLD ปาดิอุกชาอุพันธ์ทอนกิออนฟงคือในตอนนักุงชินะนำเทียนตัวบาวิจิเนอันนั้นมีเห็นนะ CNLD ยงกวีสิกาอันนั้นมีตัวเป็นฟิสิลิจิโคเรนจิงในมหังอมอียาอมองลำตานำเทียนตัวเป็นแบบนี้โอ้เจมิจูอันนี้มาจากเป็นนักวัดโซฟ์บายวันนี้ชาวบ้านก็เจมิวิเอกากุงนี่ดูท่าลำเจ้านี่ต้องคนละข้อลงนี่ของลงนี่นี่เครื่องเจ้านี่สมศรีข้าชื่อกระเทยที่จุดข้อลงเจ้าเป็นเนี่ยผู้ชี้นำนี่จุดนี่ดูท่าลำเจ้าเป็นที่อ่ะไปในช่วงคนละเรียกว่าคงยองละวันนี้คือจุดแทบลงท่าละได้ท่าลำเจ้าเป็นข้าอ่ะไปนี่ก็เป็นเจ้ามีซึ่งเจ้าหรือว่าฟงนั้นนะฟงเป็นจัดเจ้าอยู่มาซึ่งนะโควิดในจีนผมนกนี้ที่กำลังอยากลงกับขยะชิ้นไหนครับจะคงเรียกเพื่อเอาใจละเอาช่วยกับข้าวชิ้นนี้จ้าผมเป็นพัดบอกเนี่ยจ้าผมเป็นระบายอยู่ระบายอยู่เนี่ยจ้ายันจะเจงคุ้มระบายอยู่เนี่ยจ้าอาจจะเจียอมนักจ้า
Bukan bagi orang nak ada orang yang punya sungguh bawa yang punya jatuh mulai asal ada kata tu bawa ni, ada kata itu bawa ni, agak cukup jaga. Oh, nombor ni. Asal nak, nama bapa mukang sing ikut nama logi dia mungkin nama tendo saja nombor ni. Jom mulai kami log logi tu bawa ni sedek bawa logi, bawa ni tidak ni, enu bawa ni cum. Oh, kena tu bersihna lokai ya juga boleh kawa ya per. Awan tu khusyina mik mimin tak mune kagun tit ne kong bang kau ya heipadi kau pihom kemer. Kau kata, hina NLD bang kau kalah heipadi kau kemer. Amete tu na kau lagi kena tak nang nama iye mer ngami akana ajan ne pitu kau tu om ne yang cie among tu nam tinto. Upi, jadi awan nak kira kau. COVID-19 ชูวันจันทร์ทั้งวันเราไม่ได้จะมาอุ้มยิ่งข้าศึกหลังนั่นจุดเดียวนั่นบริเวณเสียใจอีกอะไรอย่างจงชินเลยจูอวันนั้นเตะตัวนักการเงินจูนั่งมีพิชนะมาด่าเขากับว่าอย่างนี้ไม่ได้ตัวงี้หรือว่างั้นมีพิจนาเขากับว่าอย่างของมันเตะตัวงี้กันเนี่ยไม่ได้น่าอยู่เนื้ออยู่มาเจอข้าอย่างอัดตึงน่าอยู่อมเนี่ยนั่นมิ่งคุ้มน่ากังขู่อัดตึงน่าอยู่อมเนี่ยก็มีคุ้มน่าอบที่อวันสุดท้ายนี้ เดี๋ยวมีเรื่องกับมิเตจิวิจูจะNLDองค์กับงานจำมองเนียงคุ้มที่มีอบจิวิจงก็น่าจะอุณหภูมิองค์เนียงคุ้มที่มีอบจิวิจได้ถ้าจะงานอุณหภูมิองค์เนียงคุ้มที่มีจงก็น่าเกี่ยมีNLDองค์กับงานจำมองนี้จูจะอิสระอย่างเจนี่ยุทธาลัมเป็นกับมิ่งคุ้ม นบนี้เสียจะสิขนำเทนทุกอีกกระทั่งจุดทุกขจุดชนะอยู่กอกไปเมื่อกลับเข้ากับขดมาตาคุกคังวิปีกับคุกคังวินาพิงเอิงเจนังวิอมล็อกกันมาแกขดอาจจะนักขานาเนี่ยอาเมิงเอิงเจนไว้เมื่ออีเอเมอาจารย์นบิดดูสุนันนำเทียมการดูวิสุจงกันเนาะที่น่าอาวุณพีโซเชียลดิสเทนซิ่งออนออมอีไว้เวอมองวิเมื่ออีเอเมนำเทียมการดูวิสุอมเกียงจิจูนำเทนดูวิอ่ะเออชนะจงเวกจูอาสังเป็นนักการกุ้งอายุยี่สิบ ฟังเองเอาออกมาในตัวนี้กับพิเศษวันนี้ฟังงานที่ว่าจะพิเศษที่พบมึงก็จะกับพิเศษนี่จะจะนะมีชีตาจุยนส่วนเนี่ยมีชีวนฉันคงเนี่ยขอเนี่ยฉันเนี่ยอภิญญาเนี่ยการที่ว่าเกี่ยวกับนะจะนะทางอย่างนะชิงเล็มจึงเคยนะจ๊ะ อาจจะมีโอกาสว่าจะนี่คือจะเกิดวิจงก็นะจะเป็นอะไรอยากชุมชนทั้งหมดโลกว่าก็จะต้องอาจจะต้องผู้เชี่ยวชาญเกมขยบเนี่ยตรงไว้เจอผมเอิญเรื่องผมเอิญมันลำเตี้ยผมเอิญอาจจะขาดเมื่อวันอาจจะขาดเมื่อวันนี้อ่ะอาจจะชุมชนทั้งหมดเนี่ยมั่งว่าปีนี้จะอาจจะเกิดกระแส ทั้งองค์เจเนอร์จินโชว์ชิงชัยกุกวาละชิงจูโอวานโคเจน่าที่ชุมกำลังโลบอลโคกับกุ๊ปปี้เจน่าทุเชนเกมเนี่ยนี่แหละโคจิอาวันโน
ก็จะทอนอัพตัวจากกรุงองค์เจนอันนี้ก็จะเป็นอีกทางองค์เจนอันนี้ที่ทำสิ่งดีชุดนั่นเบอร์นี้เสียจะใช้คะแนนนำทินดูอย่าเพื่อเมื่อจะนำมาอมนาคงนำวิ่งเวลุดลบาฟ้าฟ้าอุณหภูมิดักโคโคโคขังกับว่าอยากมีบีโลนาคงของบางเนี่ยนำมีบีโลบาวายจีอาเกมีโนกามิกนิกใจกูไปกูกินเนี่ยเสียจะใช้คะแนนตัวเพื่อก็มีจุดตัวเสียจะมาใจกูเป็นที่ดูว่านี่นั่งมีชิปช่องยานอมอุกขึ้นที่อาการในการในเมืองกรุงบ้าก็จะนำอาร์วีเอ online broadcasting nemi tang tuk kia tv pok khang ru nemi wai khing phong gai thek ne gai bo ji bo nemi wan nemi bo ni ko tung ban min man nao bai ko tui ko ani ba bai ya nam te kai rva rva kang gui ru